ވަރަށް ގިނަ ދިވެހި ރައްޔިތުންގެ ހިތްދަތިކަމާ ގުޅިފައިވާ ސިއްހީ އަނެއް މައްސަލަޔަކީ ދަރިމައި ނުވުމުގެ މައްސަލަ. އެކަމާ ގުޅިގެން ދެމަފިރިންގެ ކިބައިން ބަލަންޖެހޭ ކަންކަމާ ދޭންޖެހޭ ފަރުވާ ރާއްޖެ ނުލިބުމުގެ ހިތާމަވެރި މައްސަލަ. އެކަމަށް ހައްލެއް ހޯދާދިނުމުގެ ގޮތުން 17 ނޮވެމްބަރު 2026ގަ ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ ނެޝަނަލް ފަރޓިލިޓީ ސެންޓަރެއް ގާއިމްކޮށް، މިހާރު އެ ހިދުމަތް ދަނީ ފޯރުކޮށްދެމުން. މިދިޔަ އަހަރުގެ ނިޔަލަށް 144 ފަރާތަކުން ޚިދުމަތް ހޯދާފަވޭ. މީގެ އިތުރަށް އެންޑޯމެޓްރިއޯސިސް އަދި ޕެލްވިކް ކްލިނިކްގެ ނަމުގަ ކްލިނިކެއް އައިޖީއެމްއެޗްގަ ގާއިމްކޮށް، އެ ޚިދުމަތްވެސް އިރާދަކުރެއްވީތީ މިހާރު ދަނީ ފޯރުކޮށްދެމުން. ހަމަ މިއާއެކު، އެންޑޯމެޓްރިއޯސިސް އަދި ޕީސީއޯއެސްގެ ފަރުވާޔަށް އާސަންދަ ސްކީމުން ލިބޭނެ އިންތިޒާމު މިހާރު ވަނީ ހަމަޖައްސާފަ. އަދި އައިޔޫއައި އަދި އައިވީއެފްގެ ފަރުވާތައް ލިބޭނެ އިންތިޒާމު ހަމަޖައްސާ، އައިވީއެފްއާ އައިޔޫއައިގެ ފަރުވާގެ އެހީ 105 ފަރާތަކަށް ހަމަޖެހި، 84 ފަރާތެއް ވަނީ މި ޚިދުމަތް ހޯދަން މިހާރު ފަށާފަ. އަދި މި ޚިދުމަތްތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދިޔުމަށް ސަރުކާރުގެ ބަޖެޓުން 15 މިލިއަން ރުފިޔާ ކަނޑައަޅާ ފަރޓިލިޓީ ކެއާ ފަންޑެއް މިހާރު ވާނީ ޤާއިމްކޮށްފަ.